네, 안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 선생님 오늘은 저희가 관상을 가져왔어요. 네. 관상이 생각보다 재밌더라고요. 재밌어요? 네네. 그래서 이번에는 좀 재밌는 분을 가져왔어요. 아, 진짜요? 네네네. 이분입니다. 어디? 창 꺼졌어. 이분입니다. 어머! 이분 아세요? 김준호 씨예요. 개그맨 아닌가? 맞아요. 코미디언이라 그래야 되나? 개그맨이라 그래야 되나? 개그맨, 개버지래요. 개그계의 아버지래요. 아, 그 정도로 후배들이 많이 따르고 한다는데 이번에 아무튼 좋은 일이 있어요. 그래가지고 사주 한번 불러드릴게요. 사주 불러드리고 요거랑 해가지고 관사 같이 봐주세요. 음력 근데 이 사람 사주를 넣었잖아요. 네. 사주를 보고 이 사람 간상을 이렇게 보잖아, 그죠? 네. 간상을 보면 자기가 뭔가 다 이루었다고 할 수는 있잖아, 그지? 뭐 개그계의 뭐 아버지다, 뭐 이렇게 표현을 하잖아. 네, 네, 네. 근데 뭐 다 이루어서 그런지는 모르겠지만, 네. 근데 이 사람 마음을 보면 마음이 엄청 쓸쓸해. 쓸쓸해요. 외로움도 굉장히 많은 사람이고, 정도 많은 사람이다. 이제 놓고 보는데, 맞아요. 정은 많다고 했어요. 네. 정말 이 사람은 자기의 운보다도 이 사람은 정말 노력으로 끌고 온 사람이야. 노력으로. 왜냐하면 지금 이 간상을 놓고 보잖아, 그죠? 네네. 간상에도 큰 복은 없어요. 그래요? 간상을 놓고 보면 큰 복은 없는 사람이야. 그렇기 때문에 이 사람이 어느 정도까지 끌고는 왔지만은 돈도 많이 벌었을 거 아니야, 쉽게 말하자면. 네네. 근데 간상을 놓고 보면 돈도 새나가 있어. 어디 부분? 이 코에서 돈이 코하고 여기 있잖아, 그지? 이 선을 이렇게 놓고 보면 돈이 금전이고 뭐고 다 빠져나가는, 없어졌다. 초년에 벌어놨던 돈을 뭔가 탕진을 했다, 떨어 먹었다. 이분 사업 실패했어요, 맞아. 아, 정말? 아, 그래? 왜냐면 근데 코가 높다고 무조건 좋은 게 아니네요. 아니요, 높다고 좋은 게 아니고, 여기 이렇게 보면 여기 선에서 돈이 한번 이 사람은 잃고 났다가 한번 떨어 먹어야 돼. 근데 떨어 먹는데 또 여기 밑으로 이렇게 내려가잖아, 그지? 그러면 이 사람은 자기 사주에서 한 번, 두 번, 세 번 실패를 해야 되는 사람이야. 그렇게 많이 해야 돼, 실패를. 그러면 사업에도 실패를 하게 되고, 가정에도 실패가 따르게 되고, 또 사업에도 실패가 따르게 돼 있는 거지. 그렇기 때문에 잃고 났다고 하지만은 간상을 놓고 보면 재물이 떨어져 나가는 사주잖아. 떨어져 나가는 얼굴이잖아, 간상에서 복이. 이분이 사업도 실패했고 이혼도 했어요. 그렇지. 선생님 말씀대로. 그렇지. 근데 이제 말년에 이제 50으로 넘어가잖아. 이 사람은 탄탄해. 50으로 넘어가면서부터는 탄탄한 사람이야. 지금 몇 살이죠? 지금이 48이잖아. 그럼 앞으로 뭐 2, 3년 있어야 되는 거지, 그치? 이 말년 왜 코뿌리가 보면은, 코뿌리를 보면은 50부터는 이 사람이 그때는 재물이나 가정이나 모든 게 탄탄할 수 있어. 50부터. 50부터. 근데 50 전에는 이 사람은 분명히 실패를 3번을 가지게 돼 있거든. 실패. 3번. 3번을 가진다. 간상에 있잖아. 그러면 지금도 사업을 되게 많이 하려고 하는데 실패를 할 수도 있네요. 그렇지. 지금은 하면 안 되지. 50 지나서 해야든지 해야지. 근데 또 이 사람을 놓고 보면 간상을 보면은 끊임없이 도전하는 사람이야. 맞아요. 이 사람은 도전을 하는 걸 좋아해. 도전을 해서 왜? 자기가 살아있다는 증거를 보여주기 위해서. 어떤 면에서 좀 어떤 부분? 이 눈 밑에나 이렇게 놓고 보면 눈 밑에를 놓잖아, 그지? 네네. 눈 밑에를 놓고 보면 이 사람은 중도의 포기가 없어. 아팠잖아. 아팠으면 아야 했으면은 조심하고 안 하든지 해야 되는데, 근데 이 사람은
아, 뭔가 내가 그때 미흡했구나. 아, 이게 내가 실수를 했구나. 하고 다시 또 다른 걸 또 도전을 하게 돼 있어. 이 눈 밑에가. 어떻게... 눈 밑에가 여기가 이 눈이 알이 여기가 툭 튀어나왔거든. 여기가. 이 사람은 저기 뭐야 포기하는 사람이 아니야. 아, 그래요? 자기가 아파하고 메모리 꽉 쳤다는데? 하나 줘봐. 지금 나온 거거든요. 그 앞에. 야, 알았어. 잠깐만. 잠시만요, 선생님. 네, 이어서 해주세요. 네. 눈 밑에를 보면 눈이 여기가 뭐 나이가 먹어서 좀 꺼졌다고 이제 표현하는데 근데 눈 밑을 보면 여기가 조금 튀어나왔거든. 네. 여기 튀어나오는 사람은 끝까지 끊임없이 도전하는 사람이야. 도전하는 사람이기 때문에 이 사람은 또 사업을 또 다른 맨날 이 사람은 구상을 할 거야. 맨날 구상을 해. 또 다른 거, 또 다른 거, 또 다른 거 이거를 하게 돼 있거든. 그리고 눈을 이렇게 보면 이 사람은 항상 슬픔에 젖어 있어. 왜 슬플까요? 그냥 슬퍼 이 사람. 항상 환한 웃음을 짓다가도 뒤돌았으면 쓸쓸해. 외로워. 눈물이야. 그거 이 사람 사주와 간상을 놓고 보면 조상의 기운도 많은 사람이야. 조상의 기운이 많은 사람인데 윗대 불의에서 공을 들였던 가중이고 또 신줄기가 또 센 가중이기 때문에 이 사람은 신의 기운으로 인해서 항상 그 조상의 기운 뭐 신의 기운 조상의 기운이라 그러잖아. 그런 게 있기 때문에 항상 마음이 씁쓸히하고 외로움이 가득 차 있다 이제 볼 수가 있는 거지. 그거는 있어. 그런 거. 어때요, 이성우는 여자에 집착하는 성격은 아니야 이 사람이. 아, 그래요? 그냥 마음이 맞는 사람, 뭐 편한 사람, 뭐 이런 거를 좋아하지. 막 이성의 눈이 막 이성에 이렇게 이성적으로 막 이렇게 떠 있다. 여색을 좋아한다. 뭐 이런 정도는 아니라고 보면 되고. 이분이 아까 또 제가 말씀드렸잖아요. 이혼했다고. 근데 이번에 기사가 났어요. 열애설이 난 거예요. 그 동료 개그맨하고 이제 났는데 그러면은 이분은 아무튼 그분하고 뭔가 좀 50 넘어서 결혼을 할 수 있을까요? 그렇다고 봐야지. 아, 그 전에는 쉽지가 않고. 뭐 한 1년, 2년 정도 있으면은 뭐 좋은 소식이 오지 않을까. 아, 그래요? 근데 막 여자에 집착하는 성격은 아니니까 또 뭐 어떻게 보면 자기 거를 좀 많이 내려놨는 사람이니까 있으면 감사하고. 그러면은 보셨을 때 이분이 또 이혼할 일이 있을까요? 아니요, 이번에 선택하는 거는 이혼은 없을 거예요. 아마 신중하게 선택을 하겠지만 선택을 했을 때는 이혼은 따르지는 않는다 이제 보면 되지. 그러면 뭐 중요한 거 하나만 여쭤볼게요. 그분 관상으로 보셨을 때 앞으로 사업을 계속 해. 아니 했는데 그거를 계속 하는 게 맞아요. 아, 이 사람 한다니까. 하지 말라 그래도 한다니까. 지금 또 한 가지, 두 가지, 세 가지 정도 아이템은 갖고 있는 사람인데. 맞아요. 이 사람이 지금. TV에 나와서도 많이 얘기했어요. 아, 그래? 지금 이 사람은 TV에 그 연기하는 것도 있지만은 그쪽보다는 이쪽이 더 관심을 더 많이 갖고 있는데 뭐 이 사람 머릿속에. 아, 본인 하는 일보다. 이것도 중요하지만은 사업을 해서 자기는 성공을 하고 싶은 거야. 왜냐하면 거기에는 좌절이 됐으니까. 그 자존심을 회복하고 싶은 거겠지 아마도. 그것도 나갔던 돈을 다시 뭔가
잡고 싶은 거겠지. 응. 그게 거기에 자존심을 좀 부리고 싶은가 봐, 이 사람이. 그래서 잃고야 된다는 게 있어. 꼭 그거를 성공을 해야 되겠다. 근데 생각이 좀 남다르기 때문에 좀 건전하게 좀 생각하면 되는데 너무 튀게 생각해서 문제네. 구상이 하나, 둘, 세 가지 구상을 하고 있어. 이 사람 저걸 보면. 그 세 가지 중에는 잘 되는 게 있을까요? 한 가지는 괜찮은 걸로 보여. 아 그래요? 한 가지는. 다행이네요. 말년은 어때요 이번? 말년 명도 길어. 명이 길어요? 명 길어. 다행이네. 명 길고 건강은 건강할까요? 건강해. 뭐 건강은 뭐 나쁘지는 않고. 이 사람 끝까지 끊임없이 또 50만 넘으면 또 괜찮아요. 50 넘으면. 50 넘으면 50 넘으면 괜찮아. 제일 조심해야 될 점 뭐가 있을까요 그분? 구설이나 뭐 이런 거는 아이 뭐 구설까지는 아닌 걸로 보이고 생각을 하는 사람인데 생각하지 말아 그러면 안 되겠지, 그치? 조금만 마음을 조금만 네네. 저거 하면 좋을 것 같은데 생각이 진짜 너무 남다르다 생각이. 조금만 일반적으로 좀 말씀. 너무 자기가 튀어야 된다는 거에 압박감이 좀 있나 봐. 아 그래요? 자기가 좀 뭔가 다르다. 네네네. 남들이 나를 항상 뭐 눈여겨보고 있어서 그러는지 네네네. 좀 뭔가 남다르게 조금 하려고 하는 게 있어. 근데 남다르게 하려고 하니까 달을 볼 수도 있는 건데 좀 그렇게 하지 말고 조금만 건전하게 조금만 좀 생각하면 좋지 않을까 싶은데. 이성이 아까 제가 여쭤봤잖아요. 그분도 유명한 사람이에요. 아, 근데 그분은 심지어 초혼이세요. 근데도 두 분이 나이 차이가 좀 나는데 갑자기 이번에 이름이 뭐죠? 갑자기 이번에 연애를 한다고 발표를 한 거예요. 이렇게 생겼어요. 유명한 사람이에요. 이분. 관상으로 봤을 때는 잘 어울리네요. 저 어울려. 여자가 많이 디서프트 해주겠네, 여자가. 여자가 디서프트를 좀 해주게. 디서프트라는 게 다른 게 아니라 두고 가세요. 언니가 좀 나가봐줘요. 그렇게 디서프트가 딴 게 아니라 좀 많이 챙겨준다. 여자가 어떻게 보면은 이 사람도 생각이 뭐 이제 강한 사람이지만 자기 주장도 강하고 자기 생각이 강하잖아, 그죠? 근데 여자가 좀 따뜻한 면이 좀 있어. 따뜻하게 남자를 좀 챙겨준다, 보호해준다. 맞았네요. 좋은 소식도 있겠네요. 괜찮아. 그 김준호 씨 보셨을 때 자녀 운도 있을까요? 자녀 운은 조금 희박한 걸로 봐요. 나이 때문에? 아니 나이가 아니라 원래 없어요.